랩! 랩하면 이제 항상 나오는 게 있는데 뭐였지? 아쿠아맨! 아 까먹었어! 어항 속에 갇힌 고기들보다 아 이거 제 얼굴 모자이크 해주세요 아니다 좀 힙한 거를 써야겠어요 약간 힙합하는 사람처럼 그러면 제 자신감이 올라가겠죠? 아 더 힙한 거 없나? 아 이거 안 어울려! 안 어울려! 이걸로 할까요? 어항 속에 갇힌 고기들보다 어쩌면 내가 좀 더 멍청할지 몰라 네가... 아 죄송합니다 저 가사 까먹었어요 날 헷갈리게 하지 보았을 때 I wanna be cow 아 아웅 마치 너 하나 때문에 수두권의 스케일 Not one of your 생선 죄송해요 제가 가사를 모르겠어요 다른 거 불러드릴까요 그러면? 난 G A E K O 믿음직한 O 승환 글럽 손방막이 농락하는 나의 묵직한 도 찌구 flow 음악이나 놀이에 미친놈이야 난 고발하게 작게 그만할게요 랩 잘한다고요? 감사합니다 고맙습니다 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 로 Franc je amo